วันนี้คนงานมาทำน้ำส้มอีกแล้วจ้า ช่วงนี้เป็นช่วงโรงทานเนาะ คนงานเพิ่นก็มาเฮ็ดน้ำส้มบ่อยแหน่จักหน่อย ตาเวทวันนี้จะทำอะไรให้คนงานกินดี อีตาเวทลาวก็เลยบอกว่าสิเฮ็ดส้มตำ แล้วก็สิมีผัดวุ้นเส้น มีไข่เจียวพร้อม มาทำน้ำส้มนี่ก็สิใช้คนงานทั้งเบิดสี่คน ซีนฝาน้ำส้มนี่เฮาก็สิใช้ผู้หญิงเฮ็ด สำหรับเครื่องปั่นน้ำแข็งหั่นเฮาก็สิใช้ผู้ชายเฮ็ด เพราะว่าเวลาเฮาปั่นน้ำแข็งเฮาต้องใช้แรงผู้ชาย มันสิหนักแหน่จักหน่อยเนาะ เฮาก็เลยใช้ผู้ชายเฮ็ด น้ำส้มเกล็ดหิมะของยายวินี่ก็จะมีประมาณเจ็ดแปดสีเลยจ้า การตลาดเป็นแบบใด การตลาดของยายวิก็บ่มีหยังหลายดอกจ้า ทุกคนก็สิมีคนมารับอยู่บ้านไปขายตลาดนัด แล้วเพิ่นก็สิสั่งไปเฮ็ดโรงทานตามงานต่างๆ ไม่ว่าจะเป็นงานเลี้ยง งานบุญ หรือว่างานศพ เพิ่นก็สิมารับเอาจ้า บ่ซั้นเพิ่นก็สิโทรมาสั่งให้เฮาไปส่ง ขอให้สั่งนะจ๊ะ บริการของเราใกล้ไกลเราส่งหมดเลย มาดูตาเวทจ้า วันนี้ตาเวททำอะไรให้คนงานกินดี ลาวบอกว่าลาวสิผัดวุ้นเส้นจ้าทุกคน ผัดวุ้นเส้นแล้วก็จะมีไข่เจียวด้วย ก็จะทำกินกับส้มตำจ้า ยามมื้อเที่ยงก็อยากกินอิหยังจวดจ้าดแหน่จักหน่อยเนาะ ถามคนงาน คนงานเพิ่นบอกว่าอยากกินส้มตำ ตาเวทเลยผัดวุ้นเส้นกับทอดไข่มากินแกล้มจ้า มื้อนี้พ่อครัวก็สิแก้เสื้อจักหน่อยจ้าทุกคน เพิ่นบอกว่ามันร้อน ตอนแรกๆ เนาะ ยายวิก็บ่กล้าให้เพิ่นแก้เสื้อถ่ายคลิปใด๋ แต่พอมีคลิปแตกล้านเนาะ คลิปที่ลาวแก้เสื้อผัดผงกะหรี่ปูนาน่ะ มันแตกล้านตั้งเท่าใดล้าน 21 ล้านก็ว่าได้ ยายวิเลยว่ามันบ่ได้ผิดกฎอิหยัง ก็เลยบ่ได้บังคับลาวใส่เสื้อ เพราะว่าปกติลาวมักแก้เสื้ออยู่จั่งซี้แหละจ้าทุกคน เบิดมื้อเบิดเว็นเอาโลด พอเฮาฮู้แล้วว่าสิใส่เสื้อถ่ายคลิป หรือว่าบ่ใส่เสื้อถ่ายคลิปก็บ่มีปัญหาอิหยังอีกแล้ว ก็เลยบ่ได้บังคับลาวอีกแล้วจ้า ผัดวุ้นเส้นตาเวทวันนี้ก็จะใส่กะหล่ำแล้วก็บักเขือเทศนำ ผัดใส่ไข่อย่างเดียวเลยจ้า อีตาเวทเอ้ย เฮือนเจ้าก็หมูก็หลายๆ กุ้งก็หลายๆ ก็เอามาใส่ให้เพิ่นแหน่จักหน่อยก็บ่ได้เนาะ ใส่กุ้งเพิ่มสีสันนิดหนึ่งก็ไม่ได้นะตาเวทนะ การปรุงรสผัดวุ้นเส้นตาเวทก็จะใส่ชูรสน้ำตาล เติมความเค็มด้วยซีอิ๊วขาว ซอสฝาเขียว แล้วก็น้ำมันหอย แล้วก็เพิ่มสีสันด้วยซีอิ๊วดำจ้า โรยหน้าด้วยต้นหอมแล้วก็ขึ้นฉ่าย แต่ว่าช่วงนี้ขึ้นฉ่ายมันแพงจ้ะทุกคน ตาเวทลาวก็เลยบ่เอามาใส่ เพิ่มสีสันความงามด้วยต้นหอมก็พอเนาะ เสร็จเรียบร้อยจ้า ผัดวุ้นเส้นอีตาเวทเป็นใดน่ากินบ่จ้าทุกคน เป็นเมนูที่ยายวิมักคือกันเด้อจ้า ผัดวุ้นเส้น ผัดวุ้นเส้นใส่กะหล่ำปลี มะเขือเทศ แล้วก็ต้นหอมใบขึ้นฉ่าย อื้อหือ อร่อยเด้อจ้าทุกคน ส่วนตำบักหุ่งเหิมนี่ก็เป็นฝีมือของยายวิเองจ้า นานๆ ดอกยายวิจั่งสิได้ตำส้มตำจักเทื่อหนึ่งพี่น้องเอ้ย บ่กล้าฮอดซิมรสชาติของเจ้าของ ส่วนมากคนตำก็จะเป็นพี่บูกับป้าดาเขา แต่ว่ามื้อนี้เฮากินตอนเที่ยงเนาะ สองคนนั้นเพิ่นยังบ่มา อดซากินฝีมือยายวินี่แหละก็แซ่บคือกันอยู่เด้อ กินข้าวซุมกันหลายคนแซ่บๆ จ้าทุกคน มาเด้อจ้า มากินนำกัน ผัดวุ้นเส้นจืดๆ นัวๆ เนาะ กินกับส้มตำเข้ากันคักๆ วันนี้คนงานผู้ชายเพิ่นบ่กินนำจ้า เพิ่นบอกว่าเพิ่นสิไปกินข้าวอยู่เฮือน คนงานมาทำงานค่าแรงวันละ 300 จ้าทุกคน แต่ว่าเราเลี้ยงข้าวเลี้ยงน้ำด้วย เฮาเลี้ยงเพิ่นทุกอย่างจ้าทุกคน เพิ่นอยากเฮ็ดหยัง เพิ่นอยากกินหยัง เฮาก็เฮ็ดให้กินเบิด เฮ็ดงานคืองานเหมานี่แหละ ทำเสร็จเร็วก็เลิกเร็ว เพราะว่าเฮามีตู้แช่สามตู้เนาะ พอเฮาเฮ็ดเต็มก็แปลว่าเสร็จ เสร็จเรียบร้อยก็กลับบ้านใครบ้านมันจ้าทุกคน บางทีก็เฮ็ดบ่ฮอดบ่ายซ้ำก็แล้ว เอา ตาเวทหันมาลาท่านผู้ชมนะแม่ บ๊ายบาย